法者陀羅尼多心經，觀自在菩薩行深法界波羅蜜多時，照見五蘊皆空，度一切苦厄。舍利子，色不異空，空不異色，色即是空，空即是色，受想行識亦猶如是。舍利子，是諸法空相，不生不滅，不垢不淨，不增不減，是故空中無色，無受想行識，無男女得色身意，無色聲香味觸法，無眼界，乃至無意識界，無無明，亦無無明盡，乃至無老死，亦無老死盡，無可得別道，無智亦無得，以無所得故，菩提薩埵，依法界波羅蜜多故，心無掛礙，無掛礙故，無有恐怖，遠離顛倒妄想，究竟涅槃，三世諸佛，依法界波羅蜜多故，得阿耨多羅三藐三菩提。故彼法界波羅蜜多是大神咒，是大明咒，是無上咒，是無頂頂咒，能除一切苦，真實不虛。故說法界波羅蜜多咒，即說咒曰：結地結地，波羅結地，波羅僧結地，菩提薩婆訶。太上清淨經，五根願，大道無形，生欲天地，大道無情，運行日月，大道無明，長養萬物，我不知其名，長明月道，福德者，有清有濁，有動有靜，天清地濁，天動地靜，男清女濁，男動女靜，放本流月，而生萬物，清者濁之源，動者靜之基，人靈相清淨，天地色皆歸，夫人心好清，而心了之；人心好靜，而欲產之。相明見其欲，而心自靜；靜其心，而心自清。自然六欲不生，三毒消滅，所以佛能者，為心未定，欲未遣也。能遣之者，內觀其心，心無其心；外觀其形，形無其形；遠觀其物，物無其物。三者既無，非見無空，觀空亦空，空無所空，所空既無，無無亦無，無無亦無，耽染上執，執無所執，欲去能生，欲去不生，即是真正，真常應物，真常得勝，常應常淨，常清淨義，如此清淨，漸入真道，既入真道，名為得道，雖名得道，實無所得。為化眾生，名為得道。能悟智者，可傳聖道。五根活，上士無證，下士好證，上得不得，下得執著，執著智者，不名道得。眾生所以不得真道者，為有妄心，為有妄心，即敬其神，既敬其神，即著萬物，既著萬物，即生貪求，既生貪求，即是煩惱，煩惱妄想，憂苦身心，便著毒藥，流浪生死，相沉苦海，誠實真道，真常之道，悟者自得，得悟道者，常清淨義。